제가 또 그 산비둘기 소리를 굉장히 잘 내거든요. 자 일단은 산비둘기 듣기 전에 저희 팀에 이제 새 소리 전문이 있어요. 왜 잠깐 시키는 거예요? 한번 해줘봐요. 아이. 네, 소리가 좋아요 여기도. 이 정도까지는 소리가 굉장히 좋아요. 저는 이제 또 산비둘기 리얼 산비둘기? 네. 진짜 리얼. 진짜. 예. 비슷해. 뭐 없어요? 아니 같이 갈 거 콜라보 할 거예요. 아 몰라. 야 승민아 세 꺼내. 나 잠깐. 달팽이 지나간다. 야. 그 와중에 너 누가 옆에서 뭐 했는데? 아 네. 옆에서 좀 참새로 피처링 좀 했습니다. 왜? 좋아. 참새 또 있습니다. 뿅아리. 아 여기 새들만 모아놓은 거 새 동물 소리로 가자. 동물 소리로. 공사장 소리. 공사장 소리를. 사장. 대발 하나 맞고. 대발해. 오케이 좋다. 그러면 정말 아름다운 산새가 아쉽게도 재개발이 되는. 고속도로가 뚫리는 거야. 신도시. 오, 이거 괜찮다. 골든 사이즈가 호흡이 좋네.